މިއަދާ ސަރުކާރު މަސްވެރިންނަށް ދީފާ ނުވާތީ ވަގުތު ވަގުތަށް ސަބްސިޑީ ދިނުމަށް އަދި ސަރުކާރުގެ މަސް ކުންފުނިތަކުގެ ފައިދާ އަމިއްލަ ފަރާތްތަކުން ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް އަދި މަސްވެރިންގެ ސިނާއަތް ބަނގުރޫޓުވާފަދަ ގޮތެއްގަ ސިޔާސީ ފަރާތްތަކުން ބޭނުންކުރަމުންދާ މައްސަލައަށް ގަރާރުގެ ބަހުސް ކުރިއަށް ގެންދިއުމަށް. މި ބިލްގަ މިހާރު ވަގުތު ބާކީ އޮތްގޮތް ދަންނަވާލާނަން. ޕީޕީއެމްގެ ވަގުތު ވަނީ ހަމަވެފަ. އެމްޑީޕީއަށް އޮބެ 5 މިނެޓް 37 ސިކުންތު. ޑީއާރްޕީއަށް 25 މިނެޓް. އަދި ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ މާފަންނު ދެކުނު ދާއިރާ އިސްތަށި އިބްރާހިމް ރަޝީދަށް ކުރީދޫ ވާހަކަފުޅު ދައްކަމުން ގެންދެވި ޖަލްސާ ނިމުނުއިރު ވާހަކަފުޅު ފުރިހަމަ ކުރެއްވުމަށް. ފުރުސަތު ދޫކޮށްލި ވާހަކަ ދައްކަން. ތޮއްޑޫ ދާއިރާގެ އިސްތަށި މެމްބަރު އަލީ ވަހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު މިކަމުގެ ފުރުސަތަކަށް މި އެދުނީ މި ސަބްސިޑީއާ ގުޅޭ ގޮތުން ކުޑަ އެއްޗެއް ދަންނަވާލަން. ރާއްޖެ މި ފަހުން މިކުރި ނީލަމް ވިއްސާރަޔާ ގުޅިގެން ރާއްޖޭގެ ވަރަށް ގިނަ އަދަދެއްގެ ދަނޑުވެރިންގެ ދަނޑުބިންތައް ވަނީ ހަލާކުވެގެން ގޮއްސަ. އޭގެ ތެރޭގަ ލާމަތޮޅުގެ ހަމަ ގާތްގަނޑަކަށް 90% ވަނީ ދަނޑުބިންތައް އެއްކޮށް ހަލާކުވެގެން ގޮއްސަ. އަޅުގަނޑުމެން ދާއިރާ ވިއްސާރަ އެހާ ބޮޑަށް ނުކުރި ކަމުގަ ވެސް ދަނޑުވެރިން ތިބީ ވަރަށް ހާލުގަ. އެހެންވީމަ އަޅުގަނޑު އެދެން ސަރުކާރުން މި ދަނޑުވެރިންނަށް، މި މަސްވެރިންނަށް ސަބްސިޑީ ދޭއިރު ކޮންމެސް ކަހަލަ ހައިރާތެއް ކޮށްދިނުން. އަދި މި ދެ އަހަރު ތެރޭގަ އެކަން ނުވަންޏާމު ކުރިއަށް މި މަހުގެ ފަހުކޮޅު ހުށަހަޅާ ދައުލަތުގެ ބަޖެޓުގަ އަޅުގަނޑު ގޮވާލަން މިއަދުގެ ސަރުކާރަށް ދަނޑުވެރިންނަށް 100 މިލިއަން ރުފިޔާގެ ސަބްސިޑީ ހިމަނަން. މިހެން މިދެންނެވީ މި ދަނޑިވަޅުގަ ދަނޑުވެރިން ތިބި ހާލަތަށް ރިއާޔަތްކޮށް. އަޅުގަނޑު ހަމައެކަނި މިދައްކަނީ ތޮއްޑޫ ދަނޑުވެރިންގެ ވާހަކައެއް ނޫން. ހާއްސަކޮށް ފާހަގަކޮށްލަން ނީލަމް ވިއްސާރާގަ ވަރަށް ބޮޑަށް ލާމަތޮޅުގެ ދަނޑުބިންތައް ވެސް ވަނީ ހަލާކުވެގެން ގޮއްސަ. އެއްވެސް އަދަދެއްގެ އިދާރާ އަޅުގަނޑު ކުރިމަތިލާން ގަސްތުކުރާތީ ދައްކާ ވާހަކައެއް ނޫން މީކީ. ލާމަތޮޅުގެ ހަމަ ވަރަށް ގިނަ ދުވަސް ވަންދެން މަސައްކަތް ކޮށްފަ ހުރި ދަނޑުބިންތައް ވަނީ ހަމަ ވެއްޔާ މޮޑެ ގޮއްސަ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް ވެސް ލޮލުން ފެނުނީމަ އެނގޭނެ މީން ދަނޑުބިމެއް ހަދަން ކުރާ މަސައްކަތް. އަޅުގަނޑުމެން 6 ފޫޓު މީހެއްގެ އިސްކޮޅުގަ ހުންނަ ހުއި 3 މަސް ކުރިން ނޮޅާގެން އެ އަންދާގެން އޭގެ ގެރިގުއި އަޅާގެން އެތައް ބުރަ މަސައްކަތަކުން އިރުއެރީމަ އިރުއޮއްސެންދެން މީހުން ކުރާ ބުރަ މަސައްކަތް ހަލާކުވެގެން މި ދަނީ. އެހެންވީމަ އަޅުގަނޑު ގޮވާލަން ދިވެހި ސަރުކާރާ، ސަރުކާރާ ބައިއިއްތިފާޤީ ޕާޓީތަކަށް، ޖީއެމްއާރާ އެހެން އާރަކާ އެކަންކަމާ ނޫޅެ، މިކަހަލަ ކަންކަމާ އުޅެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިއަދު ހަމަ ގޮވާލަން ބޭނުން ސަރުކާރަށް ނިސްބަތްވާ ބައެއް ވިސްނުން ކުރި ޕާޓީތަކުގެ ބޭފުޅުންނަށް ޖީއެމްއާރާ އެއްކޮށް ހަމަ ރާއްޖޭގެ 90 ސަތޭކަ އެތައް ރަށެއް، ރާއްޖޭގެ އެންމެ 10 ވިޔަފާރިވެރިންނަށް 99 އަހަރަށް އޮތް ހުރިހާ ރަށްތައް އަތުލަން ގޮވާލަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމައެކަނި ދައްކަންވީ އެންމެ އެއްޗެއްގެ ވާހަކައެއް ނޫން. މި ގައުމު ހަލާކުވެގެން މިދަނީ މިކަހަލަ ދެންމެ ފޭދޫ ދާއިރާގެ އިސް މެމްބަރު ފާހަގަކުރޭ ގޮތަށް މިކަހަލަ ކޮރި ކުރަފި ވިސްނުމުގަ އުޅޭ ބައެއް މަދު ސިޔާސީ ގޮތުން ފެއިލްވެފަ ތިބި ދެތިން ހަތަރު ލީޑަރަކާ ހެދި. އެ ނަންތައް އަޅުގަނޑު ދަންނަވާކަށް ނެތިން. އަލްހާން ފަހުމީ އިއްޒަތްތެރި މެމްބަރު އެ ވިދާޅުވެއްޖެ އޭގެ ތެރެއިން ބައެއް ނަންތައް. އެހެން އަޅުގަނޑު ހަމަ ގޮވާލަން އަޅުގަނޑުމެންގެ މި ދަނޑުވެރިންނަށް ހާއްސަ ގޮތެއްގަ ސަބްސިޑީއެއް ހަމަޖައްސާދޭން. އެހެންވީމަ މިއަހަރުގެ 100 މިލިއަނުގެ ތެރޭގަ ވެސް އަދި އިއްޒަތްތެރި ރައީސަކީ މާލިއްޔަތު ކޮމިޓީގެ ވަރަށް ފުންނާބު އުސް މުގައްރިރެއް. އެހެންވީމަ ކޮންމެސް ގޮތަކުން ބަޖެޓް ސަޕޯޓުގަ ހިމެނޭ ފައިސާ ނަމަވެސް، ދަނޑުބިންތައް ހަލާކުވެފަ ތިބި އަދި ރާއްޖޭގެ ދަނޑުވެރިންނަށް ކޮންމެސް ކަހަލަ ސަބްސިޑީއެއް ހެދުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. އެހެންވެ އެ ވާހަކަ ދަންނަވާލުމުގެ ގޮތުން އަސްލު ފުރުސަތަކަށް މިއެދުނީ. އަޅުގަނޑު އެދެން އަޅުގަނޑު ޕާޓީގެ ނޮޅިވަރަމް ދާއިރާ އިސް މެމްބަރު އަޅުގަނޑުގެ ވަގުތުކޮޅުގެ ބާކީ އޮތް ބައި އަރުވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިސް މެމްބަރު. ކެލާ ދާއިރާގެ އިސް މެމްބަރު ޢަބްދުﷲ މައުސޫމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިހާރު ހުށައެޅިފައި މިވާ މައްސަލައިގެ ވާހަކަ ދައްކަމުން އަޅުގަނޑު ދަންނަވާލަން ތި ކުރީދުވަހު ވާހަކައިގަވެސް އަޅުގަނޑު ފާހަގަކޮށްލިން.